치즈볼이요. 맛은 찹쌀그렇지 안에 치즈 넣은 맛. 딱 그 맛. 오자마자 바로 캔디 식어버리네. 불린 치즈볼. 완전 맛있어. 이것도 시킬걸. 소스. 불린 소스. 하이. 맛있어. 뿌링뿌링 되게 맛있다. 지금 간만 못 시키나? 바로 찍어볼게. 느껴지지 않게 나중에 느낄 것 같아요. 아껴 먹어야겠다, 뿌링뿌링. 오늘 준거 없네? 친구야, 케이크 줄까? 친구야, 안심까?